สวัสดีครับพี่น้อง แม่มาถึงกรุงเทพฯ 2 ทุ่มกว่าๆ กับบรรยากาศห้องที่ถูกตัดไฟ ห้องถูกตัดไฟพี่น้อง เพราะว่าแม่ลืมไปจ่ายค่าไฟ คือได้บ่ แม่นบ่แม่ ลืมไปจ่ายค่าไฟบ่ ลืม มันสิมาทัน เขายกหม้อไปถิ่มแล้ว มืดสนิท อยู่แบบร้อนๆ ตู้เย็นของกะเน่า ตู้เย็นแม่แช่ของไว้ จะไปซื้อน้ำแข็งก่อนนะป๊า เอาข้าวไหม กินข้าวไหม ซื้อข้าวมากินด้วย ข้าวเหนียวเหรอ บรรยากาศมื้อนี้อาจสินอน นอนฮ้อน นอนฮ้อนครับ กะบ่ฮ้อนปานใดดอก อาบน้ำแล้วกะสินอน อยู่แบบคนป่าจักมื้อหนึ่ง ขอบคุณครับที่ติดตามเป็นกำลังใจให้แม่ สู้ๆ ไฟดับ บ่แม่นไฟดับดอกพี่น้อง คือเขาตัดไฟแม่มะลิ โอ้ น่าสงสาร โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านๆ อยู่แบบมืดมิดสนิทนาน ขอบคุณครับ สวัสดีครับ บ๊ายบาย ส่งกำลังใจมาให้ค่าไฟแหน่เด้อ บ่มีเงินจ่ายค่าไฟบ่เฮ้ย มีอยู่ แต่ว่ามาบ่ทัน เขายกหม้อไปก่อน จ้ะ ขอบคุณค่ะที่ติดตามแม่มะลิทุกท่าน สวัสดีครับ